오빠, 어? 오빠, 왜 이렇게 눈이 풀려 있어요? 너무 피곤해 보이는데? 아, 요즘 잠을 좀 못 주무시는 거 아니에요? 요새 잠을 좀 설쳐요. 코를 고나 봐. 프로다. 골다가 깨고, 골다가 깨고. 나도 하니까. 모르게. 나도 모르게. 그래서 너무 피곤해가지고 요새, 운전도 힘드네, 요새. 그래서 오늘 깜짝이야. 제가 깜짝이야. 준비를 했습니다. 요즘 주변에 코골이 네. 때문에 고생하시는 분들 무척 많으실 텐데요. 여기 있네. 오늘 저희 금요건강의 이 코골이에 대해서 속속들이 파헤쳐보는 시간을 마련했는데요. 오늘도 역시 BS코아의 배성호 원장님과 함께하겠습니다. 어서 오세요. 와, 안녕하세요. 오늘은 오늘 일하다가 오셨나봐요. 네. 근데 원래 의사 선생님의 상징은 이거 하얀 가운 아닙니까? 네. 여기는 핑크 가운이네요. 제가 좀 튀는 걸 좋아해서 아, 코골이라는 게 사실 본인뿐만 아니라 주변 사람들이 더욱 힘들 수 있는 거잖아요. 그래서 코골이에 대해서 오늘 이야기를 좀 해보려고 합니다. 자, 그럼 먼저 코골이 도대체 왜 생기는 거예요? 코를 곤다는 건 소리가 나는 거죠. 소리는 무조건 박수를 쳐야 나는 거예요. 혼자는 나지가 않죠. 박수를 치는 구조는 목에서 생기는 거예요. 제가 잠깐 이제 무서운 사진 하나 보여드릴게요. 우리 사람 숨 쉬는 거는 코로 들어가서 내려가서 이렇게 폐로 가게 되는데, 그때 이제 목젖이라는 게 있고 후두 덮개라는 게 있어요. 뭐 하는 거냐면 음식 먹을 때 숨쉬기를 덮어서 사례가 안 걸리게 한 덮개예요. 얘네가 뒷벽을 치는 게 코골인 거고, 얘네가 막혀버리는 게 무호흡증인 거예요. 그래서 결론적으로는 목이 좁아져서 생기는 문제다라고 이해하시면 좀 빠르겠습니다. 직접적으로 코에서 나는 소리는 아닌 거네요. 근데 코골이에서 코자가 왜 들어갔느냐? 네. 이게 중요하기 때문에 그런 거예요. 코가 막히면 대부분 다 99% 입을 벌리고 숨 쉽니다. 맞아, 입을 맞아. 벌리면 뭐가 문제냐? 혀가 뒤로 밀린다는 거예요. 이게 되게 중요한 핵심이에요. 혀가 뒤로 밀리기 때문에 이쪽이 더 좁아지는 거예요. 그래서 실은 코도 목도 다 넓어야 되고, 얼마나 좁은지 보는 게 실은 코골이나 무호흡증의 검사이기도 한 거예요. 코골이의 원인은 뭐예요? 코골이의 원인은 실은 가장 보편적인 원인은 체중 증가예요. 체중. 근데 우리 보면요, 꼬마들, 네. 애기들도 코 골아요. 네. 감기 걸었을 때 코 골죠. 피곤한 날 코를 골고. 유독 이런 게 피곤한 있죠. 이런 것들은 뭐냐면 아까 말씀드린 대로 코와 목 부분, 목 아랫부분이 좁아지는 이유가 발생하면, 그러면은 그때마다 코를 골게 되죠. 예. 네, 저는 지금은 코를 안 고는데 한 67kg 나갔을 때는 코를 엄청 골면서 샀거든요. 너무 솔직하시다. 왜 오빠? 솔직히 그게 또 살이 찌면 이쪽으로만 찌는 게 아니라 안쪽으로 찌는 거예요. 그러니까 목구멍이 좁아지죠. 또 하나, 혀도 살쪄요. 그럼 혀가 더 밀리게 되고, 여러 가지 문제가 동반되기 때문에 실은 살은 빼는 게 제일 좋은데, 코 고는 분들이 살이 잘 안 빠져요. 그건 또 왜 그래요? 살을 빼려면 유산소 운동 아시죠? 네. 유산소 하라고 하죠. 유산소 하는데, 유산소 운동 결국 지방을 태워야 되는 거예요. 그러려면 산소 공급이 돼야 되는 거예요. 그런데 코가 안 좋은 경우에 산소 공급이 잘 안 되죠. 그런데 무호흡이 있으니까 또 공급이 안 되죠. 그러니까 자는 동안에 계속 산소 부족 현상을 갖다 시달려요. 근데 그런 분들은 보통 보면은 아까 말했지만 코도 안 좋기 때문에 낮 시간 동안도 산소 흡입량이 떨어져요. 그러면 결론적으로는 24시간 계속 유산소 운동이 덜 돼요. 그러면은 잘 안 되죠. 그래서 결론적으로 유산소 운동이 잘 되는 구조로 바꾸지 않으면 실패하는 경우가 되게 많아요. 마른 사람들도 코를 고는 경우가 있단 말이에요. 말랐는데 골잖아요. 저도 코를 골거든요. 코랑 목이랑 목 아랫부분이 뚱뚱한 사람은 다 좁아진다고 보시면 돼요. 근데 안 뚱뚱한 사람도 구조적으로 태어날 때 좀 좁은 분도 있어요. 또 혀가 더 큰 분도 있어요. 뚱뚱하지 않은데 혀만 큰 사람도 있고, 이런 경우에는 코를 갖다가 또 젊으신 분들도 많이 고세요.